안녕하세요. 닥통 네이버 지식인 상담의사 이용군입니다. 가슴 통증이 코골이 수면 무호흡과 연관이 있는지 질문을 해주셨는데요. 네, 연관이 있을 수 있습니다. 수면 무호흡이 심한 경우 심장에 무리를 주는 경우가 생깁니다. 따라서 심장에 무리를 주면서 평소에 심혈관 문제가 있으셨던 분의 경우에는 가슴 통증을 느끼실 수 있습니다. 그래서 내가 가슴 통증이 있고 또한 보호자가 듣기에 코골이나 수면 무호흡증이 심하다고 생각되시면 꼭 가까운 수면 전문 병원에서 수면 무호흡에 대해서 검사 및 필요하다면 치료 받으시는 것들을 추천드리겠습니다. 평상시에도 가슴 두근거림이나 가슴 통증 또는 쉽게 숨이 차는 등의 문제가 발생하신다면 수면 무호흡증 뿐만 아니라 심장 쪽 문제가 있는지 꼭 순환기 내과에서도 같이 확인 받으시는 것을 추천드립니다. 감사합니다.